রোজার মইধ্যে মাইনষে কেনে সাহাইয্য গরে, ফিতরা জকাত দে। ফিতরা উন দিবার টাইমত, জকাত উন দিবার টাইমত চাই চাই দিবে। হারে দিবে? সুন্নি প্রতিষ্ঠানত দিবে, যে প্রতিষ্ঠানত্তুন হোসাইনি কাফেলা তৈয়ার অইবো। সুবহানাল্লাহ। বাতেলর মাদ্রাসাত টিঁয়া দঅন কবিরা গুনাহ কইলাম দে, কবিরা গুনাহ। সওয়াব তো দূরর কথা। কি কইলাম দে? কবিরা গুনাহ। কারণ এত্তুন এজিদ তৈয়ার অইবো দে, অলি আল্লাহর বিরোধী মৌলবি তৈয়ার অইবো দে। এগুন মৌলবি ওই গেঁডিরে এত্তর গরি চাইরদিন্না চালিশা গাই, মাইকত আইয়েরে কইবো দে চাইরদিন্না বেদাত, চালিশা বেদাত, জিয়ারত বেদাত, ফাতিয়া বেদাত, মাজার বেদাত, জুলুস বেদাত, ওরস বেদাত, ঠিক নে? কিন্তু টিঁয়া খাই ফেলাইয়ে দে আঁরার গুন। খাইয়েরে গেঁডিরে এত্তর গরি মাইকত আই হত্তর গইজ্জে। হত নসিবর খারাবি আঁরার সব। তুই আল্লাহ টিঁয়া উন দিতে এক্কান চোগে চাই চিতি দিয়ো। চাই চাই দিবে। সুন্নি প্রতিষ্ঠান। আঁরার আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি যেদিন জামিয়াত্তুন যারগই, তাঁই আর আইস্তো ন দে ইয়ান জানা অই গেইয়ে গই হুজুর কেবলাত্তে। সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহিত্তে কি অইয়ে? জানা অইয়ে, হুজুর যান ন আইবো। তো লেলের বিট নাই নে? জামিয়ার ডাগদি লেলের বিট নাই? লেলের বিট বরাবর যাইয়েরে হুজুরে ড্রাইভাররে হদ্দে ঠেহরো, মানে থামো। আঁর হুজুর কেবলা জামিয়া মাদ্রাসা হুজুর চাই চাই বলে নয়নেদি ফানি ঝরের। বড় গরি হঅ। তো ভক্ত অলে, আশেক অলে, মুরিদ অলে হদ্দে, হুজুর, आप तो रोता है, আপনি তো কাঁদতেছেন, বিষয় কি? তো তৈয়ব শাহ হুজুরে হদ্দে, मैं नज़र में देखता है, जामिया की बरंडा में प्यारा रसूल कदम लगा कर चलता है। কে বড় গরি হঅ না। আঁই তৈয়ব শাহ হুজুরে দেখির দে, জামিয়ার বারান্দাত রসুল পাকে হাঁটের দে। দয়াল নবী হাঁটতেছেন, আমি দেখতেছি। তইলে মাদ্রাসা ইয়ানর লই রসুল পাকর লই কি আছে? আঁই সিরকুট শরীফ যাইর গই, কিন্তু এই মাদ্রাসার জিম্মাদারি আঁই দয়াল নবীরে দি ফেলাই। কে বড় গরি হঅ না। তইলে মাদ্রাসা অইলে অইতো ন, মাদ্রাসার এক্কান খুশবু আছে তো। জামিয়া গেলে এনো শান্তি লাগে, চাইয়ো না। জামিয়া মাদ্রাসাত আঁডিলো, মাঠত আঁডিলো, এক্কান মনর এক্কান তৃপ্তি মিটে। ঠিক নে? আবার বউত মাদ্রাসার সভাত যাইবা দে, ইমান লই গেলে বেইমান অই বাড়িত আইত ফারিবা। এক এক মৌলইর ওয়াজ শুনিয়েরে, মাজারত যাইতা দে ইয়ানো মার্ডার অইয়ে, জিয়ারত গইত্তো দে ইয়ানো মার্ডার অইয়ে, অলি আল্লাহর মাঝে মিয়ালে ফাতিয়া দিতো দে ইয়ানো কি অইয়ে? ইতারা এন ফতুয়া তোঁয়ার হানত গলাই দিয়ে দে, এক্কেবারে মগজ ধোলাই। কি ভুল না? লই গেইয়ে দে ইমান, আইস্যি দে বেইমান অইয়েরে। অথচ মাদ্রাসা একই, ইয়ানো মাদ্রাসা, ইয়ানো মাদ্রাসা। কিন্তু এক্কানত্তুন বেহেস্ত লই আইস্যে, এক্কানত্তুন দোজখ লই আই গেইয়ে। তুই আল্লাহ চাই চিতিয়েরে প্রতিষ্ঠান অলর মধ্যে টিঁয়া দিবেন। রসুলর দুশমন অল, অলি আল্লাহর দুশমন, আহলে বাইতর দুশমন। এই যে 22,000 এজিদ বাহিনী, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে যে শহীদ গরি দিল কারবালার জমিনত, ক হাজার? কে বড় গরি হঅ না। 22,000 এজিদ, দাড়িও আছিল, টুপিও আছিল, ফাগড়িও আছিল, মিসওয়াকও আছিল, বেগ্গুন আছিল। আজানও আছিল, একামতও আছিল, সিজদাও আছিল, ঠিক নে? এদুয়া তাইয়েরে, এদুয়া জিনিস লাগিয়েরে, আওলাদে রসুল ইমাম হুসাইন রাদিয়াল্লাহু তাআলা কি গরি দিল দে? শহীদ গরি দিয়ে দে, জবে গরি দিয়ে দে। তইলে আইয়্যো। তো 22,000 এজিদ বাহিনী, 3,000 আছিল দে এডে মুফতি, ইতিহাস ঘাঁটো, ক হাজার? কি কইলাম দে? মাতো না, কি কইলাম দে? 22,000ত 3,000 আছিল দে মুফতি। মুফতি মানি মেডি হাডে দে না? মুফতি মানি যেগুন ফতোয়া দে। ইবারে হঅ দে কি? মুফতি আছিল ক হাজার? হডার মইধ্যে? এজিদ বাহিনীর 22,000ত। 22,000ত 3,000 আছিল দে কি? 7,000র উফরে আছিল দে হাফেজুল কোরআন, মানে হাফেজ সাব। 3,000 মুফতি আছিল। ভাত ফানি চাইর গরি তো সাপ্তাখানিক অইয়ে ফানি। তোরা এইল্লা নরম অই গেলি গই? এইল্লা নরম কিল্লাই অই গেলি গই? আইজা এশারত্তু বেলা অইলো। ন খাইলে নাই। রাইতর 2টা বাজে উডো। এক্সপায়ার ডেট গেইয়ে গই দে এইল্লা বুড়ো উডি গেইয়ে দে বল খেলা চাইবাল্লাই। চার দোয়ানত বইয়েরে মার কইয়ে দে ঠেংগিয়ান একজনর হাঁদর উদ্দি দি ফেলাই দে। গোল কইয়ে টুলত্তুন ছিটি গেইয়ে গই। হেডে কেনে ন মাতিবো, ইতা গরাই ন বুঝি। হদুয়া বুড়াত্তুন শতান ফইয্যন্ত অবসর লই ফেলাইয়ে ইবারে দায়িত্ব দিয়েরে। তোরা হন কি অই গেলি আঁর বুঝন নয়। মিলাদত আইলে কেনে তোরার আবাজ বাড়া ফরি যাইবো? আল্লায় জোরে মাতিবার তৌফিক দঅক। ও বাজি শামসু আলম, তোঁয়ারা কইদ্দে। মাত আবাজ আরো বাড়ো। বল খেলা হউয়া চাইয়ো। ন চঅ? আচ্ছা, ফাস অইয়ো। তইলে কি বুঝাইতাম চাই? আল্লায় বুঝিবার তৌফিক দঅক। 22,000 এজিদ বাহিনী, 3,000 কইলাম দে মুফতি সাব। হত্তর হুজুর? 7,000 কোরআন হাফেজ। তইলে মুফতি ইবা মলই ন? হঅ। কোরআন হাদিস ভিতরে আছিল দে ন? এ দুয়া জিনিস থাকিয়েরে আওলাদে রসুল ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু জুমার দিন শুক্রবারে কি গরি দিল দে? শহীদ গরি দিল দে। শুধু এদ্দুর তো শেষ নয় তো। আঁর ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর বড় বেটা হযরতে আলী আকবর রাদিয়াল্লাহু তাআলা আনহু, হুবহু যার চেহেরা মোবারক দয়াল নবীর চেহেরা মোবারকর মতো ছিল। চোগে চাই চাই তীর মারি মারি শেষ গরি দিয়ে দে। হিন্দু না, বৌদ্ধ না, খ্রিস্টান না, চাম্মা চাম্মা না, 36 জাতর অইন্য কেউ না, এজিদি মুসলমান। দাড়িও আছিল, টুপিও আছিল, এলমও আছিল, কিতাবও আছিল, কোরআন শরীফও ফইত্তো, হাদিসও ফইত্তো। চোগে চাই চাই আওলাদে রসুলরে শহীদ গরি দিয়ে দে। 6 মাইস্যা শিশু, দুধর বাচ্চা আলী আসগর। ঠিক নে? ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর ছোট ছেলে, দুধর বাচ্চা। হমা। তীর ইন্দি গলাই দে, ইন্দি হরা, নরম, 6 মাসর শিশু। গেঁডি ইয়ান নরম ন না? আরে! উগ্গা অইন্য ধর্মর মানুষ গইল্লে আরা যাইতো। শেষ গরি দিয়ে। ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহুর ছেলে, বড় বেটা, ইমাম কাসেম রাদিয়াল্লাহু তাআলা আনহু, যার সাথে ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর মেয়ের শাদী মোবারকের আগাম কথা সকিনা খাতুনের সাথে। কি গরি দিয়ে দে? শহীদ গরি দিয়ে দে। ক হাজার মুফতি? হাফেজ সাব? তইলে দলিল গরি ফেলাও না। প্রত্যেক মুফতি বেহেস্তি, প্রত্যেক হাফেজ সাব বেহেস্তি? শেষ জমানা বউত মুফতি বাইর অই যাইবো গই, বউত হাফেজুল কোরআন বাইর অই যাইবো গই, নাম থাইবো মগর ইমান থাইকতো ন। ইয়াল্লাই ওয়াজর মইধ্যে এক্কান শিরোনাম আঁই ফত্তিদিন হই। ইয়ান কি? শিরোনাম ইয়ান অইয়ে দে, জোতা যত দামি অক, তাই হডে? সারে বড় গরি হন নি? জোতা যত দামি অক, তাই হডে? টুপি ইবা যত সস্তা অক, হডে তাই? ইবা 5 টিক্কা অক। জোতা 10,000 টিক্কা। হডে? জুতাটা 10,000 টাকা, থাকে কোথায়? পায়ের নিচে। তই হুজুর মাইকত বইলে হত্তর মাহফিল, হত্তর ডিগ্রিওয়ালা মলই আঁত্তে উসানর দরকার নাই। শুধু ইবা জবানত্তুন কি বার অর, আঁর রসুলর মহব্বত বার অইয়ে নি, সাহাবায়ে কেরামর মহব্বত বার অইয়ে নি, তবে তাবেইনর মহব্বত বার অইয়ে নি, আঁর রসুলর আওলাদে রসুলর মহব্বতর হতা হইয়ে নি, আওলাদে রসুলরে ভালোবাইস্যে নি, হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমরে ভালোবাইস্যে নি, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহারে ভালোবাইস্যে নি, আল্লাহর অলি অলরে ভালোবাইস্যে নি, গৌসে পাকর হতা হইয়ে নি, খাজা গরিবে নওয়াজরে মহব্বত গরিয়ে নি, গৌসে ভান্ডারীরে মহব্বত গরিয়ে নি, শাহেনশাহে সিরিকোটরে মহব্বত গরিয়ে নি, হারবাঙ্গীরে মহব্বত গরিয়ে নি, অসিয়ুর রহমানরে মহব্বত গরিয়ে নি, শেরে বাংলা হুজুররে মহব্বত দেখাইয়ে নি? যদি ফা গেইয়ে দে অয়, তইলে মাথার উঅর। হঅ না। হুজুর ইবাত্তুন যদি এগুন ফা গেইয়ে দে অয়, তইলে কিয়র উঅরদি? আর এনে মাইক ধরি যদি রসুল পাকের বিরুদ্ধে, ওমা দয়াল নবী যদি গায়েব জাইনতো, তইলে উহুদর ময়দানত দান্দান উগ্গা শহীদ অইলদে ন জাইনলো কা? ইয়ান কি মহব্বতর কথা হইদে না দোস্ত হইদে? রসুলে যদি গায়েব জাইনতো, ইমাম হোসেন কারবালার শহীদ অইবো দে জানে দে, নবীয়ে কিল্লাই ফাটাইলো? মহব্বত গইল্লে দে না দোস্ত হইদে? তইলে শুরু গইল্লাম দে, ইবা হত্তর মুফাসসিরে কোরআন আঁত্তে সঅনর দরকার নাই, ইবা হদুয়া ডিগ্রি ওয়ালা আঁত্তে সঅনর দরকার নাই। যে তার রসুলর শানর উদ্দি আঘাত গরিয়ে, আওলাদে রসুলর শানর উদ্দি আঘাত গরিয়ে, আহলে বাইতর শানর উদ্দি আঘাত গরিয়ে, আওলাদে রসুলর শানর উদ্দি আঘাত গরিয়ে, অলি আল্লাহর শানর উদ্দি আঘাত গরিয়ে, হত্তর মৌলভী সাহেবর দরকার নাই, ফেলাই দিবে দে হডে? এসে হন নি? ঠেঙর নিচে, ঠেঙর নিচে। অনে ওয়াজ গরি দে, খাইতে লাভ অইবো। খাই অ্যান্টিবায়োটিক। বুঝাইত ফারগি নে? আঁত্তে হত্তর ডিগ্রিওয়ালা মৌলভী, হত্তর মুফাসসিরে কোরআন, হত্তর মুফতি আঁত্তে সঅনর কুনো প্রয়োজন? এশকে রসুল ভিতরে আছে নি? আহলে বাইতর মহব্বত আছে নি? অলি আল্লাহর প্রেম ভালোবাসা আছে নি? ইয়ান সাবার দে। যদি থাকে, ন মাতের দে। আর যদি নাই, এই অইলদে দলিল, এই অইলদে দলিল। এই 1500 বছর ফরে আইয়েরও বউত হুজুর অলে মাইকত আই হদ্দে, এজিদ রহমতুল্লাহ আলাইহি। কে বড় গরি হঅ না। এজিদ, আহা, যে এজিদ বাহিনী আঁর আওলাদে রসুলরে কি গরি দিয়ে? মসজিদে নববীত 3 দিন অইতে আজান একামত বন্ধ গরি দিয়ে। উটঘোড়া বাঁধি পবিত্রতা মসজিদে নববীর নষ্ট গরি দিয়ে। আঁর রসুলর সাহাবি তাবি 10,000 সাহাবিরে তে শহীদ গরি দিয়ে। মক্কা মদিনার লই যুদ্ধ বাজাই দিয়ে। ইতারে ডাকের দে বর্তমান যুগে এজিদ বলে রহমতুল্লাহ আলাইহি। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর প্রশংসা ন গরে। প্রশংসা গইল্লে দে কার? এজিদ ইবা যেন ইতার বইনর জামাই লাগে। হত্তর নসিব, হত্তর নসিবর খারাবি। বই বই কিনি চিন্তা গরো তো। আঁরার নসিবর হত খারাপ অইছে। ইয়াল্লাই মাহফিল সুন্নি অলর গুন কবুল। সুন্নি অলর মাহফিল, এসে হঅ না। এডে খুশবু আছে। সুন্নি অলর মাহফিলত দরুদ আছে, সালাম আছে, চুমা আছে, কিয়াম আছে। ঠিক নে? এডে তবরুকও আছে। এডে বাদ কিছু নাই। নেয়ামত যা দরকার, বেগ্গুন সুন্নি অলর মাহফিলত আছে। স্যার ভুল হই নি হনো? তুঁই বাতেল অলর মাহফিলত গেলি দে ফুয়া না, আলি দে ফুয়া না। দুইয়ান বিস্কুট দিলেও মনে বুঝতো। তবরুক আছে না? নাই। তবরুক কত্তুন আইবো? তবরুকরে ফাইখানা বানাই ফেলাইয়ে। তবরুক বলে ফাইখানা। তো তবরুক ফাইখানা গইলে ইমান থাইবো না? ইবা তবরুক নঅ না, ইবা ভাত তো। হ, ভাত। ভাত মানে হালাল। হ, ভাত। তবরুক বাদ দঅ, ইবা ভাত। ইবা হালাল। হালালরে কেউ যদি ফাইখানা কইয়ে, ইমান গেইয়ে গই। ইন দলিল, ইন ফতোয়া। বুঝাইত ফারগি নে? তইলে এনে ফাইখানা কইলেও এনে ফাতল ফাতল ইদানিং খাই ফেলার, এরে এরে গলই গলই। ফাতল ফাতল ইদানিং গলই গলই, আঁরার ভিতরে খার খার। সুন্নি অলর মজা তো। ভাত মজা, খানা মজা, ফরিবেশ মজা। সুন্নি অলর শান মানি এনিতে বুঝিবো না। জুলুস আইয়ুক চাই, মরা কলব জিয়াঁত অই যায়। জুলুস আইয়ুক চাই, রবিউল আউয়াল আইয়ুক চাই, ইমানদারর অন্তর ইয়ান নাচের, ইমানে ধরফরার। ঠিক নে? জুলুস আছে না? বাতেল অলত্তু জুলুস আছে না? নাই। জাহান্নামি। বড় জাহান্নামি। তুঁই ইয়াল্লাই আশিকে রসুল বনিবা। ইয়া আইয়ুহাল্লাযিনা আমানুত্তাকুল্লাহা ওয়া কুনু মাআস সাদিকিন। অলি আল্লাহ অলর সোহবতত থাইবা। অলি আল্লাহ অলর ভালোবাসাত থাইবা। ইজ্জত রাখিবা। ইজ্জত বাড়িবো। অলি আল্লাহর লই লাইন লাগাইবা। কিয়ামতর দিন আল্লাহর অলি অলর লই বেহেস্তত যাইত ফারিবা। বড় গরি সুবহানাল্লাহ। কিন্তু বর্তমান যুগে কিছু যে ওরস চলের, বর্তমান কিছু ওরস চলের দে ভন্ডামি বাড়ি গেইয়ে বেশি। এসে হন নি? ইয়ান আবার ন হইলে নঅর। বর্তমান কিছু ওরসর মইধ্যে কি বাড়ি গেইয়ে? ভন্ডামি বাড়ি গেইয়ে গই। ভন্ড বাজানো বাড়ি গেইয়ে গই। ভন্ডামি বাড়ি গেইয়ে ন, ভন্ড বাজানো বাড়ি গেইয়ে গই। অক্তর নামাজ দোয়া কিছু নাই। শুধু উগ্গা সামাইন্য মইসলক অইলে অইবো। চোখ দুনুয়া বাআরে ঘুরিবো দে। আরে মা, এত্তর মইস কেনে তুই লইয়া আইলি, তুই তো খলিফার উপযুক্ত। এই যে। ইবা হন বিলত্তুন চুরি গরি আইন্যে, না সুতর টিঁয়া দি আইন্যে, না ঘুষর টিঁয়া দি আইন্যে, আরামে ফুছার আছার ন লয়, ডাইরেক্ট খলিফা বানাই দিল। ভুল হইলাম না? ইয়ান অফরাধ। হাঁছা হাঁছা আল্লাহর অলি অল যে সাধনা গরিগিয়ে, যে রিয়াজত, মোরাকাবা, মোশাহাদা গরিগিয়ে, এহন ভন্ড বাজান অল বই লইয়ে দে হাম এগুন গরের না। অক্তর নমাজ ফইয্যন্ত ন ফরের, কি মোরাকাবা গরিবো? এসে হন নি? অক্তর নমাজ ফইয্যন্ত, শুধু ওরস হঁত্তে, টিঁয়াগুন হঁত্তে ধরিত ফারের, মুশকুন হঁত্তে জমা গরিত ফারের। এই চিন্তা ছাড়া আর হনো চিন্তা নাই। গোডা একলাই বাই তো তাস্তুয়ান গোস্ত মিলাইতে কিয়ামত। ভাত এগুনত আঁসুরা ফরিবো দে। কিরে, উগ্গা সামাইন্য মইস আইল্লাম, ভাত গোস্ত হডে? হদে তোরে বিয়াগ্গুন দি ফেলাইলে আঁই কি? আঁই ওরসর ফরে কি ফাইলাম? আঁর এক্কান সাত বাকি আছে ওডা। প্রয়োজনে দূরত ফানি ফানি গরি, মোটর অইলে তোয়াইয়েরে হাইয়েরে যাবো। বাদ গোস্তর আশা ন গরিস। বাজানে দিবেলে বুঝি ফাইবেলা। অলদ্দি মাহাই দিলেও হাইয়েরে যাবো, এক্কান দূর গরি। আঁরে মইস বুঝাই দিয়ো দে, আঁই বুঝি ফাইবেলা। কত নসিব। ইয়ান অইলদে আঁরার জীবনর আরেক্কান বড় হষ্টর উগ্গা বিষয়। আল্লায় আমল গরিবার তৌফিক দঅক। কে বড় গরি হঅ না। আর উগ্গা বিষয় কি? ডিজে গান। গাড়িত গরি গরি ওরসত যাদ্দে, ডিজে গান। টেরাকর মইধ্যে ডরমও বোয়াইয়ে, ফিছদি লাইটও লাগাইয়ে, ডরমর লগে লাইটর লগে একজাস্ট, নাইচর লগে মিলি গেইয়ে গই। এসে হন নি? টেরাকত কি হইলাম দে? ডরম হঅ না। এগুন এরি। ডরম, ফিছদি লাইট। গানে লাইটে। আরে বাপ রে বাপ। ফিছদির ড্যান্সার নাইচ। যুবক অকলর। লাল ফিতা বাইন্দে দে দে। কি তুই এন্ডে যুদ্ধত যদ্দে না? উগ্গা আল্লাহর অলির মাজারত যদ্দে, তোরে হাম এগুন হনজার গুয়াই হইয়ে দে ইয়ান হ। হনজার গুয়াই তোরে এই হাম ইয়ান জায়েজ দিয়ে ইয়ান হ। 70 জন সাহাবী উহুদর ময়দানত শহীদ অইয়ে দে, রক্তর বইন্যা অই গেইয়ে গই। এমনকি আঁর রসুলর চাচা হযরতে আমির হামজা রাদিয়াল্লাহু তাআলা আনহু হডে শহীদ অইয়ে দে? উহুদর যুদ্ধত। হযরতে হানজালা রাদিয়াল্লাহু তাআলা হডে শহীদ অইয়ে? উহুদর যুদ্ধত। শত শত রসুলর সাহাবী নিজর জান ইয়ান কোরবান দি ইসলাম মান আঁরারে যে দি গেইয়ে, এইল্লে ডিজে গান মারি ফেলাই নে। এগুন ওরসর নামে ভন্ডাই এগুন গইত্তো দি গেইয়ে দে না। এই সাহাবী অল যে রক্ত দিয়েরে 70 জন সাহাবী উহুদর ময়দান এহনো হু হু গরি হাঁদের দে সাহাবায়ে কেরাম অল। এগুন ভন্ডামি ছাড়া আর কিছু নয়। কেউ যদি এই ওরসত চাঁদা দিয়ো নাচি যাদ্দে এগুনর ওরসত, কবিরা গুনাহ অইয়ে। কেউ যদি জায়েজ মনে গরি গিয়ে, তইলে তো ইমান গেইয়ে গই। হুজুর, অনরগান গলত অইয়ে জাহাঙ্গীর হুজুর, আঁরারগান জায়েজ অইয়ে, তইলে ইমান গেইয়ে গই। এবার চ্যালেঞ্জ ঘোষণা গরি দিয়ে। তইলে এই যে দুই চাইরর আগাছার হতা হইর, এগুন আমল গরিবো। হকর দিতা হক। বাবা ভান্ডারির ইতিহাসান ফরো তো, ইউটিউবত সার্চ দঅ না। ফাআরত যে সাধনা গরিয়ে, ভালা ভালা বাঘ ভালুক এডে গলইতো ন ডরে। এসে হঅন নি? বাবা ভান্ডারি যে সাধনাআন গরিয়ে, ডরে বাঘ ভালুক জাগা এডে গলইতো ন। হইল্যা নিজর জীবনিয়ান কোরবান দি ফেলাইয়ে চঅ, আল্লার এবাদতর মইধ্যে, মশগুলর মইধ্যে। ঠিক নে? তারা কি দিতে? মানা মারি দে। ওই আলী রাজা কানুশা রহমতুল্লাহ আলাইহি। আহা, 36 বছর। 12 বছর বাদে বলে সাধনা গরি যেত্তে আইস্যে আলী রাজা কানুশা রহমতুল্লাহ আলাইহি, তো মারে বলে ডাক দিয়ে, "ও মাই, আপনার ছেলে কানুশা আলী রাজা আইস্যে।" মায়ে দরজা খুলি হদ্দে, "তুই হন? ও মাই, অনর ফোয়া ন না?" হদ্দে, "ফুত, ফোয়া ঠিক আছে, সাধনা শুদ্ধ ন অয়। ফোয়া ঠিক আছে, সাধনা কারণ শুদ্ধ যদি অই থাকে, মারে ডাকা ন ফরে, ছেলের সাধনা মজবুত অইলে দরজা ইয়ান অনে অনে খুলি যাইতো গই। এডে আত্তো কিল মারিলে আইলেও দরজা কি অই যাইতো? খুলি যাইতো গই, যঅ গই, যঅ গই।" বড় গরি হঅ। বুলন না কেন? 36 বছর হদ্দে। শরীরদি গাছ উঠি গিয়ে। এব্বে ফরিষ্কার তালতি মানা বইল অইদে। হনো মিন্নত ছাড়া ব্যবসা। যা মিন্নত গরিগে গরইন্যা অলে গরি ফেলি। এগুনে নমাজ ছাড়া চলের দে না। এক এক বাজান দেই দি লু ফাতারি গই যার। মাইয়াফোয়া ঢাকত বোয়াইয়েরে চেয়ারার ঢালাই হদুয়া মাইরগে বুঝাইত ফাইত্তাম ন। ওডত হদুয়া, চেয়ারাত হদুয়া। বাজানে গান উনদ্দে, ভক্ত লইয়েরে। ও বাজান, তুমি শুনতে কি পাও এই গান আমার? বাজান দেই দে ফাতল গরি টিঁয়া মেলা মাইল্লো হদ্দুর। ইয়ো নিজেত্তুন ন, একজনে দিয়ে দে এত্তুন। সারে, উগ্গা বেগানা মাইয়াফোয়া লই যে বাজানে গান উনের বই বই। আঁর রসুলে হদ্দে ফর্দা গরন ফরজ ন, সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ, ফরজ, ফরজ। ফর্দা গরন কি? তো তুই বাজান অইয়েরে যে ইউটিউবর মইধ্যে আঁরাত্তে দেহা ফরে, লজ্জা ন লার না? তুই উগ্গা বাজান, নামগরা বাজান, তোঁয়ার ঢাকদি যে মাইয়াফোয়া এইল্যা গরি গান মারে। উন তার মিছা হতা ন, উন তুই ইউটিউবত ছাড়ি দিয়ো, আঁরার চোগত আই গেইয়ে গই। তারাত্তু দুঃখ ন লার না? আঁরার মির্জা হুজুর আইস্যে নি হনো? হুজুর না? ন মাতের দে ইতারা। হ্যাঁ? না। ওয়াজ বুঝত আইয়ের না? আইলই, আল্লায় আঁরারে কবুল গরক। কি বড় গরি হঅ না। চা খাইলাম না? তইলে দরুদ শরীফ ফরন না। সালাতুন ইয়া। চা তো ডিবাত্তুন আইন্যে চা নি। অয়, অয়। উনারে কিনি গরম গরি আনি। না, এডে ভিতরে ঠান্ডা দেবে। অয়, আঁর শমসুদ্দা হই দিয়ে তো। ঠান্ডা বলে। অয় নে? তো তুই আঁরে আগে ন হইলে দে। মারহাবা। অয়। হ্যাঁ? অয় নে? মারহাবা হঅ না। আল্লায় আঁরারে কবুল গরক। শান্তি লার না? হতন বুঝত আইয়ের না? লস গরি আসল গরি হই দেরি। ঘরর মানুষ তো বেগ্গুন উদ্দু আছে তো। শুধু দোষ বাররগুন হইলে অইতো ন তো, ঘরর কিছু আছে দে এগুন জারি যাগই ফরতো। হই ফেলিলে আগাছা ফরিষ্কার অই গেলে গই, গোছা শুদ্ধ অই উডিবো। আগাছা ফরিষ্কার অইলে গোছা কি অইবো? শুদ্ধ অই উডিবো। আল্লায় আমল গরিবার তৌফিক দঅক। তইলে ভাই, এই যে ফোয়াছা যেগুনে উচ্ছৃঙ্খলতা গরে, ইয়ানর নাম ওরস ন, ঠিক নে? এইল্লা গরিলে ফাফ অইবো, গুনাহ অইবো। এক্কান বোয়ালখালীত ওদিনে ওরসত আইস্যে, নাম ন হইর। এক গ্রুপে মিলাদ ফরাইয়ে, চাইর গ্রুপে গান ফরাইয়ে। আইচ্ছা হঅ। এক গ্রুপে, চাইর গ্রুপে গান গাইয়ে। তো মিলাদ যিন্দি ফরাইয়ে নি, ইয়ান অইলদে মাজার ডাগদি। আরগুন দূরে দূরে। আহা, যাই চাই দিলাম দে মাজার ইয়ান। উগ্গুয়া মানুষ জিয়ারতত নাই দে। যার ওরস ইয়ানত কি ন গরের দে? ওই নাচের দে। স্যার, ইয়ান হাম্মান শুদ্ধ অইয়ে না? যার ওরস, নাম্মান ন হইর দে এরি, মিডিয়া চলে। যার ওরস আগে ফরজ অইয়ে দে ইবার ডাগত যাই কি গরন? এসে হঅন নি? কেউ নাই। কেউ নাই দে। কেউ নাই দে। কেউ নাই। ও কিন্তু হাজার হাজার মানুষ মেলাত ঘুরের আর গান মারের আর নাচের। গান মারের, নাচের। তই যিবাই গান মারের, যিবাই নাচের, এগুনত্তে যাইয়েরে ফুছার লঅ, যিবাই গান মারের, যারা নাচের বাজানার লাই, এই মানুষত্তুন যাইয়েরে জিজ্ঞেস গরো, "অ বাজি, নাইচ হতক্ষণত্তুন শুরু গরিবো?" হদ্দে ধরো না 10টাত্তুন। ইয়া হটা বাজে? হদ্দে 3টা তো অইবো। ইবা নাচইন্নারে হইলাম দে। গাইন্নারে হইলাম দে, তুই হতক্ষণে শুরু গরলি? 10টাত্তুন। এহন হটা? 3টা। তুই ফাঁকে ফাঁকে আঁর ফাঁকদি আরেকজন গেলগই। তুই লাইতভর নাচিলি, তুই লাইতভর গালি। এশারর নামাজ ফরিগন না? মারে মা, হদন শুক্কুরবারে গল্লে অই দে না। তুই হন কি বাইক্কা হতা লই আইস্যো? এই যে। উগ্গুয়া তো গল্লো শুক্কুরবারর দিনত, আর উগ্গুয়া গল্লো ইমদে শুক্কুরবারে না, অনে বেতালর মইধ্যে কি হতা লই আইস্যো? গোটা পৃথিবী এক ফাল্লা। ফজরর, এশারর চাইর রাকাত ফরজ এক ফাল্লা। আর রসুলে হদ্দে ফরজ এগুন বাড়িত আইবো। সুবহানাল্লাহ ন হইলে তো। দুঃখ কি সারে? আইস্যি দে সোয়াবর লাই। গোডা লাইতভর নাচিয়েরে গুনার ফাআর লই যুদি ঘরত গলা ফরে, তো গরনত্তুন ন গরন লাভ বেইন্যা অইতো। এই যে হঅন নি? গরনত্তুন ন গরন লাভ কি অইতো? মসজিদত গেইয়ি দে সোয়াবর লাই, এই যে হঅন নি? মসজিদত গেইয়ি দে এত বছর তো ন ফরি, শেষ পর্যায়ে, শেষ টাইমত অইলে দরগি দিয়ে দি। তো মসজিদত যাইয়েরে মানুষ উগ্গুয়া ফাই, "ওডা, তুইও গেলি না মসজিদত?" আঁইও গেলি তো ইয়া। ভালা অইয়ে, নামাজ ফরন। ফরিগুম ওডা, নামাজ ফরিগুম, সুন্নত ফরগি। 10 মিনিট সময় আছে, দুইয়র হতা হইতো। কি হতা? হদ্দে তুই হাঁসমালত থাকস দে না, না হদ্দে অয়। আচ্ছা, ওডা আঁর জবিনর হঅরসান আইস্যে না? ইয়া হডে চলের দে? মসজিদত। অথচ আঁর রসুলে হদ্দে, এক্কান দুনিয়াবি হতা হইলে কবুল অই দিলে 40 বছরর নেকি। ন মাতের দে। গেইয়ে গই। তুই 40 বছর পর্যন্ত মসজিদত গেইয়ে না? এ বুড়াতি কালে যাই গল দে। এন্ড RSBS হিসাব গরি। ওডা তোর ফোয়াল্লাই বিয়া গরাইলি দে না হদ্দে অয়। নাতি ফতি কি অইয়ে? ওই তো হদ্দে আইজো ন মই। অইলে এক্কান সুন্দর মিক্কা নাম লাইতাম হইলাম দেরি। দেইক্কন যে হডে কি চলে। এই যে গেইয়ি দে সোয়াবর লাই, কিন্তু গুনার উগ্গুয়া ফাআর লইয়েরে আই গেলাম তো হডে? হঅ না। ঘরত। ঠিক তদ্রুপ ওরস গরগি দে সোয়াবর লাই, কিন্তু এত ফাফ গরি ফেলাইয়ে, এত ফাফ গরি ফেলাইয়ে, এত ফাফ অই গেইয়ে গই ওরসর দিন। যা গোডা বছরও কি অইতো ন? সাফ অইতো ন। হুজুর, কি ফাফ অইয়ে? এক নম্বর ফাফ অইয়ে দে, মেলা যিয়ান কুরাইয়ো, রাইতর 2টা বাজেও দে ফুরুষ মহিলা মেলাত দুঁরের, যুবক যুবতী মেলাত আঁডের, আত ধরি ধরি আঁডের, হাঁদত আত দি দি আঁডের। ভুল হইন্নে হনো? মিছা মাতিলে, ও জাহাঙ্গীর হুজুর, অনরগান গলত অইয়ে, ইয়ান হইত ফারিবেন। রাইতর 2টা 1টা বাজে, মেলার মইধ্যে যুবক যুবতী ঘুরের না, ফোয়ার মা ঘুরের না, নানিও ঘুরের না? ঘুরের দে ন, বুড়াতি হালো ঢুলনিত ঘুরের দে। আর সুযোগ ফাই না ন ফাই? সামনের বছর আর ফাই না ন ফাই? অ নাতি, কবরত যা গই ফরিবো, এক্কানা এডে ঘুরাই ফেলা। আর কবরত যেন বাইক্কা ঘুরা ঘুরা ন ফরে, এক্কেবারে ছেঁচিয়েরে যেন লইয়েরে যাই গই ফারে। হত্তর নসিব, হত্তর নসিব। ওরস অইয়ে দে সোয়াবর লাই, কিন্তু গোডা ফারাবাসীত্তে গুনার ফাআর লইয়েরে হডে ঢুকা ফইরগে? ঘরত ঢুকা ফইরগে। তো গইল্লেন দে কি এগু? গান্নুয়ারে হইলাম দে এশারর নামাজ ফইরগস না, হদ্দে ন ফরি। যিবা নাছিল ইতারে হইলাম দে তুই ফইরগস না, হদ্দে ন ফরি। হদ্দে তুই শুক্কুরবারে ফইরগুম দে, এই শুক্কুরবারে আর এই শুক্কুরবারে। দিনর হিসাব। অনে হন্ডিক্কে বাইক্কা হতা লইয়েরে এডে আই গেলাম। আর রসুল পাকে হদ্দে গোটা পৃথিবী এক ফাল্লা। আচ্ছা, হন নি? গোটা পৃথিবী ফজরর ফরজ ন, দুই রাকাত সুন্নত এক ফাল্লা। আমার রসুল পাক বলতেছেন, এগুলো ভারী থাকবে। তো গইল্লে দে কি, বাজানও ফজরর নামাজ ন ফইল্লো ভন্ড বাবা, ভক্ত অলেও ন ফইল্লো। বিষয় কি? সুন্দর গরি বিরা বিনিবার লাইন দে, হা যা ফরে তা খাই ফেলাইয়ে, আর গুন বাড়ির তবরুক হিসাবে লই আইস্যে, যার যারত্তুন টিঁয়া লইয়ে, দালাল যিবা ফিরগে, ইতা বেলা ভাত আছে আছে ভাগ গরের, ওরা তুই টিঁয়া দিয়ে তুই তোরা লই যা, তুই টিঁয়া দিয়ে তুই তোরা লই যা। বেগ্গুনরে ভাতে ফানি মোটামুটি লাইন টাইন গরি দিয়স। এশারর নামাজ ফইরগস না? ন ফরি, হদ্দে ওরসর ভাত খাই দে, না, না। কি গলত অর না হনো? ভুল অর না? হত্তর নসিব। ইয়ানই আঁরার জীবনর এক্কান বড় বদনসিব। আসল বুঝা ফরিবো। আসল যদি ন বুঝো, আঁর রসুলে হদ্দে সুন্দর ব্যবসা গরো, দাম বেশি, নাম বেশি, সম্মান বেশি, ইজ্জত বেশি। সুবহানাল্লাহ ন হইলে। বেগ্গুন জায়েজ। মুতন ইয়ান এবাদত। ফায়খানা গরন ইয়ান এবাদত। কিন্তু সিস্টেমে গলা ফরের দে। শুধু নমাজ ফরন এবাদত ন, ফেশাব গরন ইয়ানও কি? ফায়খানা গরন? কিয়া? এডে দোয়া ফরি গল্লো, দোয়া ফরি বাইর। ঠিক নে? তইলে যতক্ষণ ফায়খানা গরিবো, ইয়ানও কি অইয়ে? এবাদতর মইধ্যে গল অইয়ে। কিয়া? ইয়ানও বেহুদা টাইমত ন গল্লো। ইয়ানও তুই সুন্নত অনুপাতে গল অইয়ে। বড় গরি সুবহানাল্লাহ হঅ না। তইলে ভাই অল, মুরব্বি অল, যে জিনিস্যুন হোয়া গেল, আমল গরিবো।